Hi everyone, welcome to our channel Livas Info. Today topic is 10th class maths 6th chapter progression. Ee chapter sambandhichi exercise 5 sambandhichina question and solutions anedi ee video lo chuddam. And ee video tho paatu previous and next videos kosam video ki description check cheyandi. Description lo nenu some related links compulsory isthanu, aa links ni click cheyadam valla meer aa videos kuda chudochu. Now let's begin the topic. Question number 1. For each geometric progression, find the common ratio r and then find an. So manaki kinda 4 problems ivvadam jarigindi. Indulo manam find out cheyalasindi entante geometric progressions lo common ratio and an ee 2 maatrame find out cheyali. So ivi chaala easy, avi enti anedi 1 by 1 chuddam. So manaki problem 1 lo manaki 3 by 2 3 by 4, 3 by 8, so on. So ivi manaki ichina terms. So manaki automatically a1 is 3 and a2 is 3 by 2. Manam ikkada find out cheyalasindi enti, first ratio, common ratio. So common ratio find out cheyadaniki idi chalu. Common ratio anedi asalu actual ga manaki ichina మనకి ఇచ్చిన ఏదైతే సీక్వెన్స్ ఉందో సిరీస్ ఉందో అది జియోమెట్రిక్ ప్రోగ్రెషన్ లో అర్థం. జియోమెట్రిక్ ప్రోగ్రెషన్ లో ఉందా లేదా తెలియాలి అంటే మనకి a3 a4 అలా అవసరం. జస్ట్ మనకి కామన్ రేషియో ఫైండ్ అవుట్ చేయడానికి మనకి ఈ రెండు చాలు. ఈ రెండింటిని బేస్ చేసుకొని మనం కామన్ రేషియో అనేది చాలా ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు. ఎలాగా మనకి కామన్ రేషియో r is equal to a2 by a1, రైట్. హియర్ a2 is 3 by 2 and a1 is 3. Here numerator is 3 by 2 and denominator is 3. So I want to convert denominator ni kuda nenu fraction lo ki change chestunnanu, appudu adi 3 by 1 avutundi. So manaki numerator fraction undi, denominator fraction undi. So dani manam ela raaskuntam, 3 by 2 into, so manaki denominator lo unna fraction ni reciprocal order lo raaskuntam. So appudu adi 1 by 3 avutundi. Right? So ippudu 3 into 1 2 into 3 3 into 1 3 2 into 3 6. So simplify chesthe 3 1 ja 3 2 ja, so this is the common ratio. So 1 by 2, so this is the common ratio. Manaki common ratio vachindi. Next manam find out cheyalasindi enti, nth term find out cheyali. Mari nth term anedi ela find out chestamu? Ikkada nth term in the geometric progression an is equal to arn minus 1, right? This is the nth term to find. Actually manam nth term find out cheyali ante manam simple formula, this is the simple formula, idu gurtu pettukondi chalu. Ar ఎక్స్పోనెంట్ ఈస్ ఎన్ మైనస్ వన్, ఏఆర్ పవర్ ఆఫ్ ద ఆర్క్, ఇక్కడ పవర్ దేనికి, ఇక్కడ ఆర్కి పవర్. సో ఆర్ పవర్ ఆఫ్ ఎన్ మైనస్ వన్. సో ఇక్కడ ఎన్ వాల్యూ తెలిస్తే అందులోంచి మనం మైనస్ వన్ చేస్తే అదే మనకి ఎంత టర్మ్ అవుతుంది. ఆ ఫస్ట్ టర్మ్ ఇక్కడ ఏంటి మనకి ఇక్కడ, సో హియర్ ఫస్ట్ ఏ వాల్యూ ఈస్ 3. సో ఇక్కడ ఆర్ వాల్యూ ఏంటి, 1 by 2. దీన్ని ఎప్పుడు కూడా మీరు బ్రాకెట్లో రాసుకోండి లేదా ఇంటూ పెట్టుకోండి. ఇక్కడ బ్రాకెట్లోనే రాసుకోవాలి, ఎందుకని నేను చెప్తాను. ఎన్ మైనస్ వన్ ఇక్కడ దీనికి బ్రాకెట్లో రాసుకోవడం వల్ల ఇక్కడ ఏమవుతుంది, ఈ ఎన్ మైనస్ వన్ ఈ ఎక్స్పోనెంట్ ఏదైతే ఉందో అది 1 by 2కి మాత్రమే అప్లై అవుతుంది. అంటే ఇక్కడ ఆర్కి అప్లై అవుతుంది. సో ఇక్కడ ఎక్స్పోనెంట్ దేనికి ఉంటుంది, ఆర్కి ఉంటుంది. సో ఇక్కడ ఏ, దిస్ ఇస్ ద ఏ, ఏకి అది ఎప్పుడు కూడా అప్లై చేయొద్దు. సో ఇన్ కేసు మనము ఇట్లా బ్రాకెట్లో రాకుండా డైరెక్ట్ 3 into 1 by 2 రాసుకున్నాం అనుకోండి, అప్పుడు మల్టిప్లికేషన్, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ రాస్తున్నాను 3 into 1 by 2 రాశాను, నేను ఇక్కడ ఎన్ మైనస్ వన్ రాస్తాను. సో మనం ఇక్కడ ఒక మిస్టేక్ చేయడానికి ఛాయిస్ ఉంది, అదేంటి అంటే 3 into 1 3, 3 by 2 ఎన్ పవర్ ఆఫ్ 1 ఇలా రాయడానికి పాసిబిలిటీ ఉంది. దిస్ ఈజ్ రాంగ్, ఓకే, ఇలా చేయకూడదు. సో 3 into 1 by 2 పవర్ ఆఫ్ ఎన్ మైనస్ వన్. సో దిస్ ఈజ్ ద ఎంత్ టర్మ్, ఇక్కడ ఎంత, ఇంకా ఇక్కడ ఎన్ వాల్యూ తెలిస్తే అదేంటి అనేది మనం ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు. సో an is equal to 3 1 by 2
power of n minus 1. Right? This is the answer. So, in ikkada specific color to mention chestanu. This is nth term. This is the ratio. Next, second one, 2, minus 6, 18 and 54. Right? These are the given series. So, now we want to find common ratio and nth term. Here, a1 is equal to 2 and a2 is equal to minus 6. So, this is the a1 and a2. Now, we want to find common ratio. So, common ratio find out cheyali ante manam entha mundu raaskunnamu. R is equal to a2 by a1. Right? So, lekapothe manaki ila kuda raaskuntaru n2 by n1. Right? As this, ela aina raaskondi. So, here a2 is 6, minus 6. Minus 6. Here a1 is 2. Right? So, 2 1 ja, 2 3 ja. So, minus 3. Here, minus 3. This is the common ratio. Next, we want to find nth term. Nth term of the geometric progression is equal to an is equal to ar n minus 1. So, here, what is an a? A is 2 and r is minus 3 power of n minus 1. So, this is the nth term. Right? This is the nth term. Next, third one, minus 1, minus 3, minus 9, minus 27. Here, a1 is equal to minus 1, a2 is equal to minus 3. So, now we want to find common ratio. So, r is equal to a2 by a1. Here, a2 is minus 3, a1 is minus 1. Minus 3 by minus 1. So, minus minus cancel. So, here r is equal to 3. Right? This is the r. Next, nth term is equal to ar n minus 1. Right? Here, a is equal to minus 1 into r is equal to 3 n minus 1. This is the nth term. Next, fourth one, 5, 2, 4 by 5, 8 by 25, so on. Here, a1 is equal to 5, a2 is equal to 2, right? Sorry, r is equal to a2 by a1. Here, a2 is 2, a1 is 5, right? So, manaki 2 by 5, this is the r. Next, nth term, an is equal to ar n minus 1. Here, a is 5, r is 2 by 5 and n minus 1. So, this is the nth term, this is the r. Next, question number 2, find the 10th and nth term of GP 5, 25, 125, so on. So, deentlo manam find out cheyalasindi enti? 10th term and nth term. Ee rendittini manamu find out cheyali. So, manaku indulo first term enti, second term enti. First I vaatini base chesukoni manam r value anedi find out cheddam. So, ikkada a1 vachetappatiki 5 and a2 value is 25 according to question. So, now I am finding r value. R is equal to a2 by a1. Here a2 is 25, a1 is 5. So, 5 1 ja, 5 5 ja. So, r value is 5. This is r value, right? R ni nenu find out chestam. So, manam find out cheyamantundi enti indulo 10th term ni find out cheyamantundi and nth term ni find out cheyamantundi. First manamu nth term find out chedam. So, nth term find out cheyali ante nth
term in the geometric progression a n is equal to a r n minus, sorry, a r n minus 1, right? This is the formula, simple formula. Here, what is an a? A is 5. What is r? R also 5, n minus 1. రైట్ మనం ఇంతకుముందు జస్ట్ ఇలాగే వదిలేసినాం. ఎంత టర్మ్ ఏంటి అంటే మనం ఇలాగే వదిలేసినాం. ఇక్కడ మనకి పర్టికులర్గా ఒక టర్మ్ వాల్యూ మనం ఫైండ్అవుట్ చేయాలంటే ఇక్కడ మనం చేయాల్సింది ఏంటంటే జస్ట్ మనము లాస్ ఆఫ్ ఎక్స్పోనెంట్కి వెళ్దాం. మనకి లాస్ ఆఫ్ ఎక్స్పోనెంట్లో ఎక్స్ పవర్ ఆఫ్ ఏ డివైడ్ ఎక్స్ పవర్ ఆఫ్ బి ఉంది అనుకోండి. సో అప్పుడు మనం ఏం రాసుకుంటాము, ఎక్స్ పవర్ ఆఫ్ ఏ మైనస్ బి అని రాసుకుంటాం. రైట్, ఇక్కడ జాగ్రత్తగా అబ్జర్వ్ చేయండి, దిస్ ఈజ్ ద కోషియంట్ లా ఆఫ్ ఎక్స్పోనెంట్. రైట్, ఇక్కడ బేస్ ఎక్స్ ఎక్స్, సో ఎక్స్పోనెంట్ వచ్చేటప్పటికి ఏ బి ఉంది, సో డివిజన్ చేయాలి. అప్పుడు దాన్ని ఇక్కడ బేస్లు ఈక్వల్ కాబట్టి ఎక్స్ పవర్ ఆఫ్ ఏ మైనస్ బి, ఎక్స్ టు ద పవర్ ఆఫ్ ఏ మైనస్ బి అని రాసుకుంటాం. మనకున్నది కూడా ఇప్పుడు అలాగే ఉంది, ఆర్ టు ద పవర్ ఆఫ్ ఎన్ మైనస్ వన్. ఎన్ మైనస్ వన్ అంటే ఇక్కడ ఏంటి, డివిజన్. ఇక్కడ ఎన్ మైనస్ వన్ అంటే ఇక్కడ ఏంటి, డివిజన్. అంటే ఇక్కడ ఆర్ పవర్ ఆఫ్ ఎన్ డివైడ్ ఆర్ పవర్ ఆఫ్ వన్. సో అది మనం ఇక్కడ అర్థం చేసుకోవాల్సింది. సో 5 ఇక్కడ ఇంటూ ఆర్ పవర్ ఆఫ్ ఎన్ బై ఆర్ పవర్ ఆఫ్ 1. రైట్, సో ఇక్కడ 1 ఉన్నప్పుడు మనం యాక్చువల్గా అయితే రాసుకోము, పవర్ అనేది ఎక్స్పోనెంట్ అనేది 1 ఉన్నప్పుడు అయితే మనం రాసుకోము. సో దిస్ ఈజ్, సో ఇప్పుడు డివిజన్ చేస్తే మనకి ఇక్కడ నేను పెన్ కలర్ చేంజ్ చేస్తున్నాను. ఇక్కడ డివిజన్ చేస్తే ఇక్కడ ఆర్ ఎన్ ఉన్నాయి, ఎన్ ఉన్నాయి, ఇక్కడ ఆర్ ఓన్లీ సింగిల్ ఉంది. సో ఈఆర్ ఈఆర్ క్యాన్సిల్ చేయండి, మనకు రిమైనింగ్ ఏముంది అక్కడ, ఓన్లీ ఎన్ మాత్రమే ఉంది. సో దిస్ ఈజ్ ద ఎన్త్ టర్మ్ ఇన్ దిస్ క్వశ్చన్. సో ఇది క్లియర్గా అర్థం చేసుకోవడానికి ట్రై చేయండి, అర్థం కాకపోతే ఒకటికి రెండు సార్లు చూడండి. ఇక్కడ ఎన్ మైనస్ వన్ ఉంది అంటే ఏంటి అంటే ఇక్కడ బేసులు అనేవి ఈక్వల్, సో ఎన్ అండ్ వన్ టైమ్స్. సో వాటిని డివిజన్ చేయాలి, ఎన్ని వన్తో డివిజన్ చేయాలి, అప్పుడు మనకి రిజల్ట్ ఏమొస్తుందంటే ఎన్ మాత్రమే రిమైనింగ్ ఉంటుంది. దిస్ ఈజ్ 5 ఈజ్ ఏ. సో దిస్ ఈజ్ ద ఎన్త్ టర్మ్, ఏఎన్ ఈజ్ ఈక్వల్ టు దిస్ వన్. నెక్స్ట్ మనము టెన్త్ టర్మ్కి వెళ్దాం. ఓకే, టెన్త్ టర్మ్ ఇన్ ద జీపీ. సో ఇక్కడ ఏఎన్ రాసుకున్నట్టుగా మనం ఇక్కడ ఏటీఎన్ రాసుకుంటాం, ఈజ్ ఈక్వల్ టు ఏఆర్. ఇక్కడ టెన్ అనేది ఏంటి, ఎన్ వాల్యూ. సో ఇక్కడ ఎన్ టెన్ అవుతుంది, టెన్ మైనస్ వన్. రైట్, ఇక్కడ ఏ వాల్యూ వచ్చేసేసి 5, ఆర్ వాల్యూ ఆల్సో 5. ఇక్కడ 10 - 9 మీన్స్ 10 - 1 మీన్స్ 9. సో ఇక్కడ వీటి మధ్యన రిలేషన్ ఏంటి అంటే 5 × 5⁴. ఇక్కడ ఆల్రెడీ 5⁴ ఉంది, సో దీనికి పవర్ ఎంత ఉంటుంది, 1. ఓకే, అంటే ఇక్కడ ఇంకా సింపుల్గా రాస్తే 5⁴ × 5⁴. మరి ఇక్కడ బేస్ ఈక్వల్, ఇక్కడ బేస్ ఈక్వల్, అప్పుడు నెక్స్ట్ ఏం చేస్తాము, 5. ఇక్కడ 1 ఎక్స్పోనెంట్స్ ఏమవుతాయి, అడిషన్ అవుతాయి. ఇక్కడ ఏమవుతాయి, ఇవన్నీ ఏంటి అంటే లాస్ ఆఫ్ ఎక్స్పోనెంట్స్లో మీకు ఉంటాయి. ఓకే, మీకు ఐడియా ఉంటే ఓకే, ఐడియా లేకపోతే ఒకసారి చెక్ చేయండి. సో ఈ ఎక్స్పోనెంట్స్ ఏమవుతాయి, అడిషన్ అవుతాయి. అంటే 1 + 9 = 5⁴. దిస్ ఈజ్ ద టెన్త్ టర్మ్. రైట్, హియర్ ఏ 10 = 5⁴. దిస్ ఈజ్ ద ఆన్సర్. క్వశ్చన్ నెంబర్ 3, ఫైండ్ ద ఇండికేటెడ్ టర్మ్ ఆఫ్ ఈచ్ జియోమెట్రిక్ ప్రోగ్రెషన్. సో మనకి ఇందులో 2 ప్రాబ్లమ్స్ చూడడం జరిగింది. సో ఇండికేటెడ్ టర్మ్ని ఫైండ్ అవుట్ చేయమంటుంది. ఫస్ట్ వన్లో 7th టర్మ్ అండ్ సెకండ్ వన్లో 6th టర్మ్. దీస్ ఆర్ ద ఇండికేటెడ్ టర్మ్స్ టు ఫైండ్ ద 7th టర్మ్. ఫస్ట్ టు ఫైండ్ ద 7th టర్మ్, సో ఏఎన్ ఈజ్ ఈక్వల్ టు ఎన్త్ టర్మ్స్. సో ఏఎన్ ఈజ్ ఈక్వల్ టు ఏఆర్ ఎన్ మైనస్ వన్. దిస్ ఈజ్ ద ఫార్ములా. సో దీన్ని యూజ్ చేసేసి మనం 7th టర్మ్ అనేది ఫైండ్ అవుట్ చేయాలి. అంటే ఇక్కడ
n value emoutundi 7 outundi. 7th term annapudu n value emoutundi 7 outundi. So here a value manaki question lo ivvadam jarigindi. So first a anedi enti 9, right? So here a 7 is equal to, so what is an a value? A value is 9 into r value kuda manaki ivvadam jarigindi. R value is 1/3 n minus 1, 7 minus 1, right? 9 into 1/3, 7 minus 1 means 6, right? 7 minus 1 means 6. So here 9, 1 power of 6 means 1, 3 power of 6. Next, manaki ikkada 9 undi, ikkada 3 power of 3 to the power of 6 undi. So manamu ikkada 9 ni 3 square ga raaskovachu. So nenu ikkada 9 ni nen em chestunnanu 3 square ga raaskuntunnanu into 1 by ikkada 3 to the power of 6 ni 3 square into 3 to the power of 4, right? Ippudu ee 3 square ee 3 square cancel, manaki remaining manaki ikkada em vachindi 1 by 3 to the power of 4. This is the answer, right? లేదా దీన్ని ఇక్కడ 3 స్క్వేర్ కాకుండా 9 డైరెక్ట్ రాసుకోవచ్చు. ఇక్కడ 3 ఇంటూ 3 లేదా 9 సపరేట్ చేయండి. సో స్టెప్స్ ఎక్కువ అవుతాయి అంతే, అక్కడ దెర్ ఈజ్ నో చేంజ్, దెర్ ఈజ్ నో రాంగ్. సో ఆన్సర్ ఈజ్ 1/3 టు ద పవర్ ఆఫ్ 4. నెక్స్ట్ సెకండ్ వన్, ఏ వన్ ఈజ్ ఈక్వల్ టు మైనస్ 12, ఆర్ ఈజ్ ఈక్వల్ టు 1/3, ఫైండ్ ఏ 6. హియర్ ఏ ఈజ్ ఈక్వల్ టు, ఏ వన్ ఈజ్ ఈక్వల్ టు మైనస్ 12, ఆర్ ఈజ్ ఈక్వల్ టు 1/3. సో మనం ఫైండ్ అవుట్ చేయాల్సింది ఏ 6. సో ఫార్ములా ఈజ్ ఏఎన్ ఈజ్ ఈక్వల్ టు ఏఆర్ ఎన్ మైనస్ 1, రైట్? ఎన్ మైనస్ 1, దిస్ ఈజ్ ద ఫార్ములా. సో దీన్ని బేస్ చేసుకొని మనము ఇక్కడ ఏ ఎన్ వాల్యూ మనకి ఇక్కడ ఏమవుతుంది 6 కాబట్టి ఇక్కడ 6 అవుతుంది. ఏ 6 ఈజ్ ఈక్వల్ టు ఏ వాల్యూ ఈజ్ మైనస్ 12 bracket, r value is 1/3, n value 6 kabatti 6 minus 1, right? Deeni solve chesthe minus 12 ikkada 1/3 to the power of 6 minus 1 means 5, right? Deeni inka manam simplify chesthe minus 12 1 to the power of 5 means 1/3 to the power of 5. సో మనం ఇక్కడ ఒకసారి చూసినట్టయితే మనకి ఇక్కడ మైనస్ 12 ఉంది, మనకి ఇక్కడ బేస్ 3 ఉంది. సో ఈ మైనస్ 12ని 3గా కన్వర్ట్ చేసుకుందాం. అప్పుడు మనకి మైనస్ 12ని మనం ఎలా రాసుకోవచ్చు అంటే మైనస్ 3 ఇంటూ 4, రైట్? మైనస్ 3 ఇంటూ 4 కాకపోతే మనకి ఇక్కడ ప్లస్ ఉంది కాబట్టి ఇది ప్లస్ తీసుకోండి, ఈ 4ని మైనస్లో తీసుకోండి, రైట్? 3 into minus 4, 1/3 ikkada 3 into 3 to the power of 4, right? Ippudu ikkada ee 3 cancel, ikkada ee 3 cancel, manaki ikkada remaining em undi minus 4 into 1/3 to the power of 4. So deenni solve chesthe 4 into 1 4, idi minus kabatti minus 4/3 to the power of 4. This is the answer.